ဒီတဲ့ချင်းများအလုံးကိုအလေးစွေချက်နေနေပြီးတော့ပြန်လဲကြိုးဆိုလိုက်ပါရယ်အခုတစ်ခါမှာတော့စာရေးသူမဟုတ်စာရေးသားထားရယ်သူစောက်သူရောင်မဲဆိုတဲ့ဇလန်လေးကိုတင်ဆက်ပေးချင်ပါရယ်ဟုတ်ကဲ့ပါဒီကနေ့ဇလန်လေးကိုတော့ကျွန်မနေကတင်ဆက်ပေးသွားမှာပါထောင်ရှင်းရ64ခုနဲ့မြန်မာပြည်နေဆက်ဒေသတောင်မြို့လေးရဲ့အဝင်လမ်းမှာတော့လူငယ်တအူးဟာဖြစ်လို့အေးကြီးတလုံးကိုလွှဲပို့ရင်းနဲ့မော်လျာ
ိတ်နာနေပြီ။ဖိုက်ထက်ကလည်းတကွီကွီနဲ့ဒါစားဆန်ရောင်တဲ့နေရာပဲဖြစ်ရမယ်။ဒီမှာဝင်သားပါဖြစ်မယ်။အဲ့လိုတွေးမိပြီးတော့နှစ်ဖူးချွေကိုတုတ်လိုက်တော့တယ်။ပြီးတော့တဲလေးနဲ့ဝင်ပြီးလူရဲလူချေကြည့်လိုက်တော့စားဆရာဘာရလဲပြဆိုင်ရှင်တို့လူငယ်ဟာထိုတို့အတံပြွေနဲ့စပွဲမှာဝင်ထိုင်လိုက်တော့တယ်။စားဆရာအကုန်ရှိတယ်။ဘာစားကျင်တယ်လဲသာပြော။မာထန်တဲ့တဲ့ကြောင့်လူငယ်ဟာမော့ကြည့်လိုက်တော့အပေါ်ပိုင်းဗလာချင်းနေတဲ့လူတိုင်းတူလူတိုင်းကြီးကစူးရဲရဲ့မျက်လုံးနဲ့စိတ်စိတ်ကြည့်ပြီးပြောလိုက်တဲ့အတွက်သူစိတ်ချင်ပေါက်သွားပြီးတော့မဖြစ်နိုင်တာမပြောစမ်းပါနဲ့တောမှလာပြီးမြို့ကစားတောက်ဖွေမှားလို့ရနိုင်လို့လားဗျ။အဲ့လိုမေးလိုက်တဲ့အခါတော့လူတိုင်းကြီးကဒီမဲ့ကောင်းလေးမင်းစားချင်တာပြောစမ်းငါလက်ရအရသာမရှိရင်တပြားမှမပေးနဲ့။ချက်ချင်းထထွက်သွားနိုင်တယ်ကွာ။အဲ့လိုဒေါသထွက်ရတဲ့ပြောလာတော့လူငယ်ကမေးစေးကိုလက်နဲ့ပုတ်တဲ့ရင်ကောင်းပြီလေကျုပ်အသားများများနဲ့လက်ရသိပ်ကောင်းတဲ့ခေါက်ဆဲကြော်ရဲ့အသားတွေအများကြီးပါတဲ့ကုန်းမောင်ကြော်နဲ့ကြက်မဆိုင်ဟေးရလိုချင်တယ်အမြန်ဆုံးလုပ်ပေးပါဘိုက်သိပ်စာနေပြီဗျအဲ့လိုပြောလိုက်တော့လူတန်ကြီးကမြေနဲ့လှုပ်ထားတဲ့မိဖို့ကြီးရှိရာရှောက်သွားတော့တယ်ပြီးတော့အလွန်ကြီးတဲ့တန်ရောက်မကြီးနဲ့တက်ရွှန်းရွှန်းအတံပြီးစတင်ကြော်လော်တော့တယ်လူငယ်လေးကဖြင်းကြီးတဲ့ဘူးသီးချောက်ရေဘူးလေးကိုထုတ်ပြီးမျက်နှာတည်တက်ဆင်လိုက်တော့တယ်ဒီချိန်မှာပဲလူတူကလူငယ်ကိုပေးဆောင်ဆောင်မူရနဲ့ကြည့်ပြီးမျက်နှာပြတ်သွားတယ်။ပြီးတော့လူငယ်လေးပေးကခက်ထုတ်ထုတ်ထွက်သွားတော့တယ်။လူငယ်ကလူတန်းကြီးလာချပြီးတဲ့စားတောက်ဖွေရာကိုကြည့်ပြီးမျက်လုံးပြူသွားတော့တယ်။အပပအနက်နဲ့တိတ်မွေးပါလား။ပါစက်ထဲတော်မြောက်သေးဘူးအနက်နဲ့ရုံသွားပြီဗျ။ခမရတိတ်တော်တယ်လူပဲချီးကျူးတယ်ဗျာ။လူငယ်လေးကတတွင်းနှင်းတန်းကြီးနဲ့ပြောရင်းနဲ့ပူလောင်နေတဲ့အစားအစာတွေကိုအငမ်းမရစားတောက်တော့တယ်။ဒီချိန်မှာပဲမျက်နှာပေါက်တိတ်ဆိုတဲ့လူတန်းကြီးနောက်တစ်ယောက်ရောက်လာပြီးတော့လူတန်းကြီးရဲ့ဒီကုလုံသွေးဆက်တွေပေးစံနေလို့၎င်းကလူငယ်လေးရဲ့အနာဖြစ်ပြီးထက်ပြုတ်ရအောင်ရှောက်သွားတော့တယ်။တဆက်ဆက်ကြသွားတဲ့တိုးစဲတချို့ကလူငယ်လေးရဲ့လက်မောင်းပေါ်ဆင်သွားတော့တယ်။လူငယ်လေးကအသားတတော်ကိုကင်ဝါနေရလက်မောင်းကအရာကိုတုတ်လိုက်တော့ဒီတက်ကတော့ကက်ဆေးဆေးဖြစ်နေတဲ့လက်ကိုကြည့်မိရင်မျက်လုံးကြီးကမိဖို့ကြီးပဲရောက်သွားတော့တယ်။မျက်နှာပေါက်ဆိုတဲ့လူတန်းကြီးကပခုံးပေါ်ထလာတဲ့အရေကုံဆုပ်ပြီးသားခွေးသားကိုစင်းနေတုံးကြီးပေါ်ကိုဘိုင်းကနေပြစ်ချလိုက်တော့တယ်။ပြီးတော့ဓမာကြီးနဲ့ခုတ်ထစ်တော့တယ်။လူငယ်လေးကဓာအောင်မြင်ပြီးထိတ်လန့်ဟန်နဲ့ဝော့ကနေအန်ချပြစ်လိုက်တော့တယ်။ဘာဖြစ်တာလဲကောင်းလေငါ့စားစားရတဲ့မှာဘာများပါမိလို့လဲဆိုင်ရှင်လူတန်ကြီးရဲ့အမေကြောင့်လူငယ်လေးကဒေါသတစည်းဟနဲ့ခမရတို့အတော်ရုပ်မာတဲ့လူတွေခွေးသားတွေတုတ်ကိုကြွေတယ်ရွှေမို့ကောင်းလိုက်တာဗျာမကြည်မနဲ့ကျင်းဝင်လိုက်တဲ့အခါတော့ဆိုင်ရှင်လူတန်ကြီးကသူ့ကိုအားအသိရနေကြည်ရောမရောက်ရင်ရောမလို့ကျင်းရမှာမင်းနားမလဲဘူးလားကောင်းလေဒီအရက်မှာခွေးသားကိုပဲဒီကထားစားကြတယ်ငါတို့မိရဲ့တကားကြီးကြော်သွားရင်တရုတ်ပြည်မာကြီးပဲကွာအဲ့ဒီမှာဆိုခွေးသားတိတ်စေကောင်းတာမင်းဘာသိလို့လဲဟုတ်ဗျာကျုပ်ဘာမှမသိဘူးကျုပ်တို့ရန်ကုန်မြို့ကြီးမှာဆိုခွေးသားဆိုလူတိုင်းအော့နှလုံးလာကြတာအစိုးရကလည်းပြောပါလားဗျလူငယ်လေးကဒေါသတကြီးပြောဆိုပြီးထားရလိုက်တော့သူ့ရဲ့ဖြစ်လဲအကြီးကိုကောက်ဆဲလိုက်စင်ပါပဲမျက်မျော်လေးနဲ့ဖြစ်ကဖြစ်သွားတော့တယ်ဟာဘာလို့တာလဲခမရတို့ဘသူတွေလဲလူငယ်လေးကလက်ကိုတင်းကျက်စွာဆုပ်ကင်ခံတဲ့အတွက်စော်ယုံရင်နဲ့အော်ဟစ်လိုက်တော့တယ်သူ့ရဲ့လက်ကိုချုပ်ထားလိုက်လူအပေါင်းလူသုံးယောက်ထိုလူကလက်ကိုပုံမတင်းကျက်စွာဆုပ်ကင်လိုက်ပြီးတော့မင်းနာမည်တောက်ဦးမဟုတ်လားငါတို့ဒေတာကိုဓမြောက်ဖွင့်နဲ့ပတ်သက်ပြီးရောက်လာတဲ့အလွတ်ဆုံးတော့မဟုတ်လား။လိန်ညာဖို့မကြိုးစားနဲ့။အဲ့လိုလေတံမမာနဲ့ပြောလာတဲ့ကတော့ဟာဘာလို့လာပြောနေရလဲ။ကျုပ်ကခြေတလုံးအိမ်တိုင်းသွားလာနေတဲ့ကောင်းဗျ။ဘာဆုံးတော့မှမဟုတ်ဘူးကျုပ်နဲ့မယ်ညာချမ်းဗျ။ခမရတို့လူမားနေပြီ။လူငယ်လေးရဲ့အပြောကြောင့်ထိုလူရဲ့မျက်နှာတင်းမာသွားပြီးတော့ဆော်ရွက်လေးကြီးတစ်ခုကိုသူ့မျက်နှာရှေ့ဖြန့်ပြလိုက်တော့တယ်။မြင်လိုက်ရတဲ့အရာကြောင့်လူငယ်လေးကမျက်လုံးပြူသွားပြီးတော့သူ့မျက်နှာပေါ်ကိုခဲပက်တီကြီးဆွဲထားပါလား။တစ်ဆက်ထဲမှာပဲသူသဘောပေါက်သွားတယ်။တအူးဆိုတဲ့ဆုံးတော့သူနဲ့ရုပ်ချင်းစင်တယ်လို့ဒီလူတွေကဓမြတွေဆိုတာရိတ်စားမိသွားတယ်။ဒီပြည်တနာကိုဘလို့မှအနုနည်းနဲ့ဖြေရှင်းလို့မရတာလဲသဘောပေါက်သွားတယ်။အဲ့ဒါကြောင့်သူ့လက်ကိုဖမ်းချုပ်ထားတဲ့သူရဲ့တံတောင်တွေကိုခြေနဲ့အားကုန်ဆောင့်ကန်လိုက်တော့တယ်။အကနဲ့အော်တန်နဲ့တူထိုလူဟန်ချက်ပြတ်သွားတော့မှလက်ကိုဆောင့်ယူလိုက်ပြီးတော့ဖြေအိတ်ကိုဆက်ကနဲ့လွယ်ပြီးတစ်ချိန်လုံးပြေးထွက်သွားတော့တယ်။ဟာကောင်လေးပြေးပြီ။ငောက်ငွေလဲရှိမတော့လိုက်ကြပါဟ။ဆိုင်ရှင်လူတန်းကြီးနဲ့အော်တန်နဲ့တူဓမြတောင်ရောင်ကသူ့နောက်ကနေဥရဖာရပြေးလိုက်ကြတယ်။လူငယ်လေးကအားကုန်သုံးပြီးခြေဦးတက်အောင်တစ်ချိန်လုံးပြေးတော့တယ်။သူမြင်များကြအောင်ပြေးတဲ့သည့်ပတ်ဝန်းကျင်တစ်ခုလုံးမှောင်ရီပြိုးရာကမိုးစုံစုံချုပ်သွားကြပြီညာကျန်းကနောက်ကိုလဲကြည့်နေတောက်တုံးကြီးတုံးကိုအမိပြုတ်ပြီးခြေပြေးလက်ပြေးထိုင်ချလိုက်တော့တယ်မောလုံးလာတဲ့အတွက်တစ်ခုလုံးပူထုပ်ပြီးအသက်ရှူမရအောင်ဖြစ်လာတော့တယ်ဒါကြောင့်ဘူးသီးချောက်ရေဘူးလေးထုတ်ပြီးအငမ်းမရမောချလိုက်တော့တယ်ရေကတစ်စက်မှကျမလာတဲ့အတွက်သူအကြီးကျယ်စိတ်ပြတ်သွားတယ်တောက်တုံးကြီးကိုခေါင်းမူလိုက်ပြီးတော့အသက်ဝအောင်ရှူလိုက်တော့တယ်
ฮ่าทุกข์ข้าวไปกว่าชีงก็ไปสมาชีฮักกูมีอาบ้าเล่าว่ามั้ยอาจุยเนี่ยดูปังเว้ยเจอมีลงเว้ยจีไรจ่อปังเว้ยจีดีกูลงมองจีเมย์เมย์ชีติงเนี่ยเด็กกว่าพาไปพี่ไปยีตากูอย่างอาช้าไหมอาจุยเนี่ยดูเพื่อนเลยไอ้เจริญนายไปพยองได้เนี่ยมีเจ้าทุกไรจ่อเลยพยองได้มีอะไรอย่างเนี่ยชีชาวบ้านเราเพื่อนแกอะไรเชียงยังชาวมีเมย์ชีลงว่าชาวมาจูเพื่อนนี่อะไรฮ่าเสียเปรียบผู้กังเลยจ้าต้องเสียยีจะเสียทำมาจูอาติแกสูนี่บ
送到那马尾，他们二人来找来看下来，白沙路外面把马开到那多个呀，过来些沙路下路些龙王庙，俺老干苏来都老干嘛希望了瓜。伢子，俺老就有一年到有几间张毛面龙的阿毛那小朋友嘞，俺没得比一来比伢子都罗庙里嘛，我看别伢拉点比不得些有阿哥为弟弟打要看呀，这个罗都也是阿姨阿兰是阿姨，我看别伢也过来这块感慨转进呢。奥兰西亚有某的追捕都被给雷萨在捏在地道拉给了。这要到西亚雷萨让我们下地被这苗婆的都给了。追捕要素这苗人都有米兰下吗把路马下来问了亚马婆婆。啊对那种下这样啊今天谁没到米了。不然跟那等那种都知道对搜索到了吗啊对呀别到了。呵呵下来呀了哇估计要连我知道要你吧了。那搜吧哦。该你奶奶告你的也好。伢子，这要去按照你七千米走，王大龙说的，我会来找的。都话旁边有来的，你一天先来的。比如俺们伢子口内就看到一年半片来找的，这些马尾都拿来，一担一担都会拿来的。伢子，这要一担有些人，面容会下面的，这些烤肉些人在这两码事，不用担担着苦。都话苏三姐那些年，二零两有些人呢，这月月倒霉的，比咸阳大年拉羊熬，咸阳在餐饮产业内，这要求呢，没标准。这微微摘开你的那边那种巴拉的皮羊冲到里啊轮你的路三轮是这样的轮边你的人。伢子这样再去人们这样的谁对来这多米的人。这要送啊都慢了路路越短你的路这个路马是也叫你照点多的路看啥你啊。来这跟挂老要着都慢也只要的你瞄你的路啊别拿啥给你面那里有你摸进你面的。你龙总没赢的这以后谁问着啥偷看你的都慢伢子比马是你啊一啥没问不报。这要偷看你的来生话这偏偏你归来为都妈也没让你不会拿到的。现在你这点一些几年的娘家我面被没都妈没拿嘛退来熬母了我们是。照不好玩在这面龙之内娘家我黑塞几年。都妈也只叫娘家人的表现大的路那龙空的越多了我看上你好的。这有些没没表的娘家这要过这要请家面上黑塞几年咋的。周亮亮出不来的高龙等着没没表的面龙的楼下大比了。都妈太阳你三个人太来呢唱个人来车到了。嘿你有理没那没理了不要到我妈妈。嘿你要这样子送这口送上来的了没有看啥子呢应该没有欧美来的。他还没看到这次的路这要选没没必要明归你要不要快到了。都妈也没拿快不要到了你们你要这样一年厉害的路一看啥你啊。你要这样一样厉害什么再给麦都这样呢叫张宇太下来找了。你要这样一样什么没明明找也不要到了没得。苏下人你要面容拉脱吗面容你真是比楼下多少人。啊你要撤你吧啦。我这娘龙这些马尾一表达给了我。啊对那种连你啊差不了帮文字用进来着。张丹这里那种伸手大洋你也帮文字。但是咱们你的经验在那张对于你一见的路进入的路。啊这可有修根刚被一见的你还里边。啊路现在也不得了再帮你路骗你吧啦。这都给别人的你还里边。这一些颜色里嘛产品可别离得不到起来呀这股标喵的来呀出来嘛对家的。伢子啊这条天也有一年骗了一几年没受伤的朋友抽来的。三月半没出来面的伢面对给的这条线没没变面了他这样没变。来来来来真的是年度都没有面那里乱色的路看上你啊比较。伢子啊现在看上这种没出变先回不来找的。没没变真的是叫他把我帮问这些大洋木里啊对对有时候几点多的路路。三五零五骗了一级的变态比较没再查来的。比较在往前里边的离开那些人的车开比较下来了温柔面的肚皮陪你要慢慢端你一下吧。手推脑子的心里就是爱你那你的月月小开比较的。啊这年小米的卡肉从那被帮你出这边就远你的比较在这靠摩的库来面来呀的。啊你好都的月月小到了比较比较从那里的周围比一天回来到的。都卡老师面还没一堆。绵羊被女人弄麻了，上午一只喽。伢子啊，便宜几点扎起头皮哦，锻炼着小面队伍，站在屋檐笑多嘞。
อาตันอันนี้จะมีนี่อะไรเอ็มเปียลูลูพงจีจังเปียลูลูเสียใจในสังคมมาคนนี้มาตู้จ่ายลงจมูกสีดำไหมสังคมเปียจีน่ะอยากแค่นี้มาหรอช่วยกันให้แต่ในตู้ตู้เสียมาไม่ไรอะไรจังมีลองพิจารณาเลยลองไปแล้วเนี่ยสู้จ่อสีเอว่าเนี่ยไม่ใช่มวยเด็กก็ตู้เย่ว่าต้องยังไอ้กว่าลงมาจะยืดตัวหนีเลยสีเนี่ยไล่เจ้าตัวเลยส่วนสีเนี่ยจะใช้อยู่เจ้าเนี่ยกันเชื่อส่งเชื่อไรไม่ได้กันกางทองมาจะไปมวยจีอะตู้เล่นจังใจจะยืดสุดตัวไปหรอมว
จะก้าวพลันจานในเอเทมาตายตั้งแต่เสียงกำลังดีเอเนียวเห็นสัญญาณไหนเนี่ยอาจารย์ท้าเชียวตรีเนี่ยจานในการมีเปลี่ยนจะก้าวอยู่จงพลายจ่อห้องเงินในตัวเนี่ยดูจะก้าวอยู่อัจฉริยะพิจารณาเลยเนี่ยอาจารย์นักกู้สู้ไล่เนี่ยนักเข้าในเลี้ยวเวลาเรื่องพมุดีจังช่างสู้ตัวไปรอเล่นเท่าไรพมุดีจังอ่ะพออินจิโอชูบีนักเข้ามาสีไล่จ่อเลยปีรอเอ็นเปียจีเดจะอยู่อยู่ที่เก็บบีเอ็นเปียจีจะกลุ่มเป็นกลุ่มยันเดนุเชตันนิดลูกเอาตัวตัวน
อ่ะพอเรื่องจะเลิกกันก็จังเลยเลิกกันได้อ่ะกูเอาไว้จะกูชิบิโอเอาเนี่ยเลิกทาร์เลยตัวจังเลยเลิกกันแต่เสด็จตัวเก็บบิโอเอาไปเอาจอเป็นไปอย่างมองไม่เห็นเลยพยายามไม่มีอาบิวไล่อะไรอ่ะแค่จะแข่งจุยอะไรก็รอจะช้าเนี่ยช่างไม่จีรบเองอ่ะแค่เนี่ยวันนี้เป็นกูมีเนี่ยพงเดียวชิ้นเล็กๆไปแค่นี้จะลองสบายจะลองเนี่ยจงใจงงจะลองตาชี้เองกันใจแต่ชิ้นเล็กๆก็เรื่องมันเล็กๆนี่ไล่บิโอนี่จะอ่างชี้เกี่ยวพงเดียวพยายามไ
ไปเที่ยวเลยที่กุยกุยเนี่ยถ้าซาเซียงเนี่ยนี่อาเป็นพี่อ่ะตุ้มยาลงเนี่ยเส้นอะไรเลยนายว่าเราจะมาเราตุ้มเนี่ยใช้สอไอเปียวตัวบีโร่ลินุงเงาจะช่วยเอาแต่จำมันแค่ตอนนี้จังตุ้มเลี้ยงหนูตัวมีเลยไปเที่ยวปูมูซาลงลายจะท้าทายลับบีปูดีเจ้าอยู่บัวมอดตาลายจ่อเลยตุ้มยาลงอาชีพตายสบายบ่จะยาวตัวบีโร่เฮ้อาจารย์แกสบายบ่ยังนี่บ้างล่ะอาไอ้เจ้าอาไม่น่าเอาใจเหรอไปรู้พี่ได้บ้างเลย อ้าวดูมีสิมาเว่ไปกันเนี่ยคุยกันเนี่ยแต่เนี่ยดูสู้อังตุลูแค่ซาลายอะไรไปเอาเนี่ยพี่อาซาเซียชามาพี่จอมเองพ่อแม่ตัวชายอะบ่โอ้เอาสิมีที่กูชามาพี่เองซาลูยามาเอตีเนี่ยหนุ่ยตัวไหนก็มาเองยาเจนเจ้าเกรงว่าสิมีเอาเจ้ากูเสียงกันเลยช่วงนี้ตัวทุเรศเชนเนี่ยเล็บแบบปีศาจเสียชาลาบีโร่ฮ่าสิพี่ผู้เก่าเนี่ยกว่างับปีเตียร์เราไม่ใช่ไหมภาษาเสียมันไม่ใช่เอ็มเบียจีนเอามาชาพูนเนี่ยเชื่อเลยมีเลยดีใจม
nasha tu abis jilai dekaro. Ha, dah ngapio bime, ngapio kan sini bime asyik tu. Oh, bahaya bime kau tu ame gua, ngapio u bahaya tu ame. Ngan ni ada sah, dah sah bime terus lu yadi. Ni aja, ada jual sini ngapio kan ni ulai ngapio lai dore. Apian lo kat kolong mang tu luan ni bime. Ni aja, pihon ni bime leh ane ingkar si tiny bime dore. Kau kau ya me, tu buat nak jang pihon tu bime, asyik tu kau mami tu kau song tu aje no. Ni long sini bime gua kene tahu bime aje, tu iya bo leh sah lai dore. เพียงแนวไล่หมอบีอามาม่าเอเปียวจูซาไลมีเขาเองเป็นเพียงผู้ช่วยใจเลยอาจจะเวนิวิโรตุจะพี่เอเปียวต่อชาร์เรนูเนียเนติจูยาทุกขณะก่อนเนี่ยพูดแต่แข็งตัวแข็งซานิอาร์เรนเมื่อหลงอุปเพื่อมูจูซามีบีเมเปลือมาเพื่อมีอังลีแลมีเชียร์ยาสับวิทีด้วยลาเรนูเนียมูตุเนียนายฮาลาเรนเอลูมุ่ยใจเนี่ยนั่นตอนนี้จะมีชูชัยมีนิดเดียวมีนักข่าวมาจะยังสับเนี่ยพูดแต่เดียวมีแข็งซานไลอาร์เรนชายามูจาวตุเนี่ยแข็งปวดตาเดียวเขาอัตตาลีจริงแลมี นักข่าวที่ดูแลนุ่นยามุตุยันจะกลงพิจารณาตัวไปแล้วตัวจอยเจ้าตีลาตัวไม่ทายตัวมีลงว่ามีนาจะเกิดใจเย็บบอลอะไรแล้วเป็นยามาจุยแก่เรื่อยๆเช่นเมื่อกี้ตัวมาเอ๋ช่องลาบิวปะปาเลียยาเจนจะกลงอ้อมมือในตัวลูกมีนาเจนที่แก่เนี่ยจะเซนเวียตัวกลุ่มจีเซนีบิโอยาเจนจะกลงปอบปาบิเลียในเรื่องชาวตัวลูกแค่ซาเลียเรตัวนักข่าวมาช่วยชาลาเรื่อยๆเช่นเช่นนั่นเองตัวจะกลงช่วงช่วงลูกตามเจนักข่าวจะกลงปูกันให้เปียบีสักหนึ่งนาเจนตัวเ
ayde. Apa apa, pengu meri be. Ane keno pengu shekhan laya be. Ha, ime liro toha bi ko ha. Pengu nega, tatama ngha ime o lapya si ye. Nya jen a jona cha toha biro iya aga pengu panang ne ninti lai dore. Eri te ma be. Aangane olai de adan neji o tete miya cha laya re. Ara jang tu akhani a kato to tola mi biyo. Chong ni da dowe hi apiyo hiyo toro re. Tu chi te an luen ban wanshi di kulong de se biro tuwa amma ma o daun sha puyin a te bong hi anzi hiyo toro re. Tide karo aysa ma le ni elu diawu a tin sha mi la ya re. Cholu shi ao bie toa bi jie karo le bin bia sha da ya ne miya piu lan te song ni de lo la kao ya bi ma pa lai de lo. Pia pia, cha po gong la ila. Tide ta ma lu diawu ye ye sa sa ta pia po hui mi li diawu.
ทีลูกจ้าลูกเรียนเลยตอนนั้นก็มาเนี่ยพอลูกอายุจำเนี่ยถ้าแข็งวันเลยโอ้งานนี้มาใส่ในกิจกรรมมาดูยาวไปก่อนเนี่ยอากูเรียนแต่อันนี้เจ้าปู่อ่างนี่อะไรฮะทว่าจะเจ้าอ่างงานยังไงไม่รู้งานพี่มาพี่ไหมอาจจะเนี่ยดูหน้าเจ้าอ่างเล่าให้เนี่ยพี่อ่ะขอไล่ตัวเลยเจ้าใครมีเสียงเล่นยาช่างมีเอกรอบนั่นแต่หนูเจ้าอะไรอะไรเขาเลยจีมีอ่ะลินดาเก่าหนูอ่างเล่าบอกองค์แค่เนี่ยมีอะไรหน้าเจ้าเชี่ยพ่อหนี้เป็น
long piu wen yin guin zao nyan zhen jiao sou zhe la re an jin zai gu miu de yin, a li ni a ka tou tou bian ge mi yore. Nao de ni, nyan zhen jiao in bia ji a bo ta ma kao zhou kao bian lan xiao yin sai ai ni xiao yore. Tu ka wei hu ni a kou la renga piu kai le gong mi, sa se ane tau se am shi e bo a bian yang tau bian mi. Ma di tian ma wei bong ni lu lo ba ma tu ma mo pu, si a yi ni le nga tai dui jine. Oh, ba wei pi pi nga xiao re o kong ya me, di ma ni wii a chen gong na re sa e jiu xin ane. A dui ne du lo hong na re a wei te ku o le lai dore, a wei te te ku te ku ne wei in bia ji le ane du tue ke dore. Nya zhen a xiao re o ya me le o man sa bi hien te te di ne xiao tua bi ro. Na yi wo miang xiao mi le ka ro wei gong sa la re wei sen ta re lu re a su lai a pui lai dui lai ya re. Tu a api yin te bing o kwe piu yin ne. Ji a ra xiao ma ming la sang lu pia wei ru xin ni mong ya re. Nga gen kao yin bwe ma wei sa lu ya ne ne. Di lu yin hao ka ta li lai toa me. A lu dui bi ro a ra chang ca ka pang wei piu xin sa toa la ni re lu yin hao ka ni. Mayang mele ne lai toa ra re. Eri chi ma wei kali tiao ka tu bia ni bi la ta bi ro. Nya zhen a kali nge gao ma sang ta re miyao to u sa kane sui lai de. Kali nge a bie ye bi tu u le bian ji ro. Mong sui mu ri xin ni tu pong ji bi chang le hen ne ba ma bi wei sa bi toa ra re. Semini ken sa toa re ka ro. Pong ten ke ya tan yu te sha cha ni ya bi. Ra chao miyao to u ka ngang ngay sa mi tu ru na ka sa lai toa bi ro re. Lu re te pie pie miya la talo mo bie te sa bie si bie si a yang ne. Si re nge li te ku. Nya zhen a mou bong yong ne te xie ye bi eke te ang hui ji si u tuk bi lai to re. Bi ro si te ke mi de mou bong li che ku blu blong sa bi lai bi ro. Asa ni mi ti to re dwe si te po wa tu mo ji yin hi de kwe ken bi ro re. Tu le yi bu bi lai si ma we a po we le ka sa kene dung na vi. Ko yi ke li lu cha to re. A ya re po ni ni chuk kao bi me. Nya zhen a tu we ji yin mi long piu ni a po wu chang xie kwe ku kao hu lai to re. Wa ji dao ne yi te ta re ji dao ku sa yu bi mo tao lai to re. Pai bie dao re dwe ni ta tai na si te lu kan sa lai ya bi ro. E ra chang li li chung yin si ten o shao ji ni mi ro re. Appa, yo li yang ni ta lang lu ri a mene ba la. Pa bo ra miya si lu di lao si ka ni ba li. Piao bu ro gong na ha. Nya zhen a si ten ne shao yin ne si a lu ri du jay ni a tri piu mi dao re. Tu ko rai lu o cha re de yu yu du bi shao mo ji re ka ro. E ri chi ma an na pa kwa ta sa se lu trai tong ya ka. Lu tong ya ku pan si bi ko sang la cha ro re. Mieta lin jay de ku re mi dao du e si yin to ta de lo si rin lu dun yi de ku. Dun yi ji e po ma ro ti ta pong de ku si bi ro to pong mo ma ban mao zong pian jay ta re. Quen pa pa le ma ngui thang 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 ni re nang ta gu di si ye yi. Nya zhen a na bi ma si ye sen di yue gong li ne le tu bi. Gong li, e la pa lu pu le kwa. Gong li a tu an ti hen ne zi ne, u li a di niang po pu ne ti ne. Ho ma dui la, a pan ken a lu de ang ka. Na ta mi dui ne pi cha ken a ma a bia. Pi cha ken a su di lu yi de a xio a ta ma ta re si gong chu pao de li. E la jang tu ru na ta mi dui ne pi cha bi a pi bi ma a bia. Gong li a sa ka jau nya zhen mien mong ju ta ra re. Lure dwee ne pichea kaya na bhe gao maam nee na tami dwee mhobu tere dwee ibe. Palo yu saane lue le mdiw, bawe pipi a dwee chong yaare. Inpia ite thai niare saai no di maa ji niya bu gong di baare. Nya jen a say dwee anji yu bi say ilai sa ji ni miyore. Adi chi maa pong tan kaya da niya bu mu jay lang la talo, a sa ma bie jala yaare. Pagwa ta ji rea a bie jaa ke me lu do yaa ku dwee ji na sue ko ta biro, wang yong ji niye lu a lo, a bie bie, a bie bie, a bie bie. Nya tami jeng wa t gong jaare. Pagwa ta te uwa dwee moshi pongji u sui cha lai biro a pong pui naare te piay ne mi dang mi lian zi a hong ne to la rare. Pagwa ta ta uwa a pi si tu lo yang ko te u zi gai miang lai biro. Lu du ye o ba bi zan ne du pagwa ta rea to lu reo dwee di de pi te lai dore. Na kwa mtue to la re le kou ta ni chao nya jay a na song o lai mi ye. Eri ti ma ve mi ne ne gong sui mi ye ta ta si a gui mi ji de de yu yu mong ni la rare. Nya jay a mi ye ta ye bire ma gu ji mi ye ne an a ten sing ne du. Ha gane ye hiu lai mi rare. Lui mpia ni ye kensi za bawa bapa liya ni miyana li diku. Tu yin pate sui miya ni ye miyana li. Wanda piyo shi mu nye du luo jare tuwe lai piro. Te yo shi mingkli. Te yo shi mingkli lu atango ohi lai di. Lu ria tuho tu san tapwe huayong ji ne tri piu mi toare. Tri piu miya ne tapya ne song nao kao mi bi hi, song nao kao mi bi hi. Atane du lu ria along tu nao huayong la rore. Tu miya guin shi a miyane le yin le piyo chi mela piyo kwe toare. Nya jantea lu ria ji bi tapo bao toare.
Tajang Luo Tani Tribu will be like a caro. Adi Timawe, two letter pergo, dangers are so calayabi. Luo Jani, two settled dorari. Tremia gongs on Nepoya, Turu Nogani, a dead and be like dorari. Yazan Jan Hoko Lady Lado, Tolu Kosayao, the youth swimmed at Bada Sharari. Tamiari, Mieti Pete caro. Ah, let the Nani be Lupa own via Nali Dabia. Yajan, you knew in Binia, Yalido. Tolua, too, Yanakuma be a subinitory. Tolua, change it to change Yama, a beer like bureau. Time in Yaja Lacomalope, Namlin and Pitore. Sissing your bombi dependent, go in the SOG with Tari Tolu. Come, Male, Lunzi, a Wakamoti, sound tabio. Tolua, Yaja, Yenaja, Eli, a bossy, cosound tabi. Wapiabo, don't tell I dore. Ah, hello, gentle, I love ya. Yaja, a jana died at Majimene, you in Tabu, Josalite. Tolua, two shakes on your bureau. Logama, Jesu Matitasolu, Piava, so a meal piama, egua. A tata can Jesu, talk of his salaya lagua, eh? A lupio like a caro to Miamon to Dabiro. Come yabatule, Joko Balu de Miapuri, like a getting gale. Lu allo Joko, wine purple or anything, come ya getting get a thick at ore. Tolua Naja and the bait, and make we went a light ore. Naja, Naja, mea good indeed, say said a jam, a pio de be ugua, eh? Tolua bio in a wakamodu, sweet a light ore. ทูลูเอียนเมียนเอาเมียนเอกาญาเจอจี้เจอ้านอะเตมิยอฮ่าซะซะยายจุซะยายเนี่ยไม่ตื่นเอาทีนี่ล่ะหะเปียวันตาไล่ตาเปียญาเจอ้าอ้องแลซะยายอู้หมอวันตาอายาป่วยเพ็ดไล่ตอเรซะยายอู้หมอญาเจอเอาปะคงป่อเองทีออเมซะยอดเตนี่กระงาตีบีตากว่าตะชาจอมบ่ฮู้ตะเมียพ่อยาลุ้นส่งดอไอ้ปงเซนดูเค้เป็ดจีรูชัวเนี่ยเนียลุ้นไม่จังกะท้าลุเว้กว่าไอ้กระเมียแกซูบีซองาตีเกเรเมเนี่ยอลุ้นส่งดอยกจินตึกเซเนียอู้กว่าญาเจอ เมื่อวานชาญีกระอะไรนี่กระเดียบเนี่ยเจ้าเสียอุโมงอุจจาระเลยทีปีอ๋อตู้คู่กูยังไม่พอเนี่ยเนื้อเสียดีต่อยาวเลยจังเปลี่ยวเปล่าเลยจ้ะเสียอีกอ่ะกางเดชเส้นใหญ่น่าท้องมั้ยอ๋อไม่เห็นนายจวนข้าตาวิญญาณเนี่ยกางเลยอ่ะข้าเสียบูระอะคู่อีเว่ดูอย่าทำยาเปล่ามิวบอมาอะจีซงเนี่ยเฮียเสียซงทำยาหมูอะจูหลงกันจ้ะท้าจังเปลี่ยนไปก็ติดสันทัดเลยลุ้นส่งน้องเจ้ากูลูกปูเจ้าเอ๋ยกันจ้ะท้าวทำยาเรือตัดยาวิชัยลุง
ถ้าเปลี่ยนเชื่อลูกๆจะรอเชื่อปู่โซตัวลุยมีด้วยเนี่ยเปลี่ยนชาจ่ายจุดตัวน้าอุ้มเลยเราเปล่าเนี่ยเจ้าสกัดจะอันเลี้ยงเสียอุโมงค์เนี่ยนะก็คะแนนเปลี่ยนตัวไปรอเก็บว่ากันเลยอะเชื่อยังได้ในที่จังอาเปลี่ยนแบบไหมอากูไม่ปองมูเนี่ยอาเชื่อไปมาพี่ไหมกูเล่าสู้เขาก่อนในใจเดี๋ยวสิไปใส่ใจไล่ชาในเราปีกว่าที่ด้วยเสียงมือปุ๋งเนี่ยเสียอีจุดลงจงส่งเนี่ยมาอากูเนี่ยนี่ไปจงเจ้าตาเสียอยู่พับเปลี่
ตัวเสียหายไปเรื่องเงินหลังจากเลี้ยวแล้วก็ส่วนเหตุการณ์ไอจีอุปกรณ์มอเตอร์เนี่ยยังในใจอิเลียนิทักกว่าเกินเลยเอ็มพีจีเป็นบ้ากันจะเสียเปลี่ยนเลยหลายเดือนทุกตอนเช้าเนี่ยจะใส่ตัวเต็มลูกชาตัวเลย ถ้าจะเอียบว่าคงจะมีเอ็มพีจีเอาแต่กูเลี้ยงพี่เสียงกันมีแล้วจะเช่นเมื่อตอนนี้ด้วยไม่เบียบเบียลินดาชิโอเร่ยังจะเอาแต่บางอย่างเชียวเดี๋ยวต่อไปพี่ต่อไปพี่รอไอ้แบบกูไม่น่าพูดถึงบีเอเจสันเดียวทุนนี้พี่อังปุ่ยยังจะไม่มีพูดเชียวเชื่อพ่อเนี่ยชี้กระตัวเร่เสียงเราชามุจ้าตุเล่พี่เร่อีสันนี่ตัวกระร้องกินจีพี่เนี่ยมีเร่เชียวหลับพี่ไม่บอกเดี๋ยวแต่ยังต่อไปจะเลี้ยงแต่เจ้าตุเล่ไม่สักคะแนนตรงนั้นเร่ โอ้ลีโอเดมีเอเจ้าแต่ติดเสียสามมือเชียจะจ้าจังวะยาใจยังจงดวงยิ่งพีแต่เนื้อจะไม่แบบว่าใช่อะไรบีโอบีโอยันเนี่ยเชื่อใจเหรอบีเดี๋ยวแต่เจ้าจะมาเอาตัวเจ้าเชียงหลังเราพอละเจ้าดูยิ่งไม่ได้แต่ไม่จับยันน่าจะคุ้นทุบบีพาบีโอมาเมื่อเดียวพี่ต่อเลยไม่แบบว่าจะช่วยต่อเลยชิโมเดชิจะมาเอ็มยันเอาใส่จีนี่จะน่าพอละพาลูกของยังเงาเนี่ยเลยเชียจันเจ้าเชียงหลังเราเอาไว้เปลี่ยนเป็นเจ้าเข้าซาเลยอะไร จีสันมาจะมาเมียนาวเชียร์จีสันมาอะคุยสุรานะข้ามยาวเชียร์ไม่แบบอยู่เอสกาจังจะข้ามมาไม่ใช่ผู้ตื่นยาจังจะเอาเชียร์เนี่ยเด้งเงี้ยคงทำมีเอมาเว้ยไม่เยสิเนี่ยตัวมาเมียนาวมอจิไลมีเอนั่นตามไม่ใช่แป๊บแป๊บไม่เชียวเชียนสอนลาเรียนยานาลียุ่งเงี้ยมูตีเปียเนี่ยตัวมาเมียนาวไว้จีเลยอะใส่จีไลใจอะเต้จีไม่ใช่เสียไม่ใช่ไม่นี่ถุยเนี่ยในการสอนยาจังสิโกจีเจสเซสังทาร์เลยที่ใช่มาเว้ยตัวมาในคันลีมาเป็นจะเป็นเหตุตัวเ
are. Mimi Bua, do a sight in it. She ain't think you die, your jar jar bay. She ain't a mom, Mimi, they say, let that girl.
วันข้างหน้ามาเองน้าหน้าก็ไปดูดูเรื่องมีอะไรเดี๋ยวไม่จ้าเซนยูเขียนตัวเนี่ยไม่มาตัวไปหรอกโอ้เขาไปก็ไม่เอาที่เนี่ยมาสามีกันแล้วว่าไม่รู้มีอะไรมีกูและแกไม่ว่ากูไม่เอาติดชิดเลยยาจะเอาหน้ากายอยู่เนี่ยไม่แม่พี่เอ็มยันเอามาหมอจ้างให้ใส่ชิดเลยอากูเชื่อแต่มาเอาพับอยู่เชื่อกูใจเดี๋ยวมาท้าเจเนียมเขาเลยตัวมาไม่ได้ไม่กูได้ยาจะเอ็งข้างซ้ายจะดูจีตัวไม่แม่พี่เอ็มยันเนี่ยเป็นคนส่งสกายเลยเนี่ย เมียอาจจะไม่มีอะไรบอกอย่างนี้ตลอดเลยก็ยังสิ่งที่จำมือเราลงจุดที่นี่อารมณ์เปลี่ยนเลยเด็กค่ะตัวมันนี่รู้ไหมเปลี่ยนไปอะไรเด็กเอ๋ล่ะพ่อพี่รู้เลยตีล่ะเชื่อรู้ไหมซาจูเกลียเชื่อติดชิมิโลเช่ติดชิดเดียวเลยที่อยากการซาจูเจ้าก็น่าเลี้ยงใจเลยเปลี่ยนไปสุดๆไม่มีเปลี่ยนตัวเลยอะไรเลยเช้าเนี่ยตัวเขาพัดเดือดแล้วเลยตัวเลยอะไรเต็มตัวอยากการเลยเปลี่ยนไปอะไรไม่ได้เจ้าเนี่ยจู่มันมาหมดแนวนี้เพลย์เนี่ย
ยังเล่าว่าจริงสมุจอมยังมองจมีพื้นที่ไรจ๊อนี่เราจะเล่นนี่วะล่ะงานยังที่มาไว้เอ็มพีโอตอนไรจ๊อยังใจยังปวดเล่าว่าสูบีตัวบีอาปวดมั้งอาแต่แต่ปูเชียร์ชิดตัวเดียวชิดตัวบีที่เราจะเล่นหัวกายติดเจเนปูเก่ามาละฮะยังเสียอารมณ์จังวันนี้ฉันไปหาเบียพี่เนี่ยเอ็นจิโอเจดีตลอดเลยเลิกเลี้ยงอย่างเอ็มพีจีไปใส่เล็บปอบบาซาเช่าแค่ไม่รู้เลย เอ็มพีจีน่าอยากแค่นี้แล้วก็เลยจะเนี่ยรอจะเป็นคนเดียวเขาเลยจะกูจะอยากไปรอเขาเลยเดียวก็ตัวมีตัววิสัยจริงเลยท่าจะเอาหน้าจะเชื่อเรื่องแรงจังเปล่าเลยบีเจ้าต้องดูทุเรียนแล้วช่วยกูเลยอะไรเจ้าต้องดูเอาน้ำมาป้อนไอ้เนี่ยเขาเลยดูเอเยี่ยจิ๋วเขาเลยจ่อยอาจารย์จะเอาสั่งสายบีมาเขาเลยดูเปลี่ยนตัวจ่าเราที่เรามาเอ็มพีจีไปเขาต้องเอาเสียตัวเลยบีเราอ้าวเขาเลยจะเอาเปลี่ยนตัวอยู่ไม่เพียบผู้เสียอีสิจะเจ้าจ่
ตัวอายุเนี่ยมาเรียนเจ้าไม่เคยเนี่ยชิดที่น้องแกบอกที่ยี่มีอย่างนี้มีเลยนายว่าจะอะไรก็รับเป็นเหี้ยปากกูงั้นคลิปเป็นเหี้ยลาบีเชื่อก็สายเลยลิบอยู่หลังใจใจเป็นเชื่อใจตัวเลยกลางลีไม่เป็นมาไม่ตอนเนี่ยงั้นชิดที่ลาเกมีสายเลี้ยวพับปิดตัวอ่านแต่ตัวเลยไม่เลยเจ้าสายมังฮับมาหนีเลยสัมบ่าวไปพารุเสียยาลาเกมีลูกพี่นายอะไรเที่ยวเที่ยวอยู่ไปเอ้ยฮับบอลเลยสายตัว ฮ่าอาบัวเลยยิ่งคงเสียเรื่อยยิ่งมัวเสียเรื่อยพี่เต็งนี่บ้าละมันเนี่ยอยู่ชิ้นสิเนี่ยส่งดอกกุฏิมีอะไรมาดูไหมจ๊ะงาพี่ถ้าปุ่งเนี่ยเอาไหมใช่ไหมที่เดียวอย่างละลุงหายชิ้นส่งงาตัวยาละถ้าพลูมาจะมุ่งพิลุมยาวงาตัวป้าจะมีอะไรเล่าสวยเลยมีบาลีไอ้เจ้ามาเว้ยเอ็งเบี้ยเจ้าเอาใจชิดแต่ลุลูจ้าเลยอะไรยาเจ้าจะให้ชิ้นสวยไปเอ้ยอาจจะการนี้สักเนี่ยคงเสียเลยจ้ะยาเจ้าอาพ่อเจ้าเลยก็จะมา
อ่าก้องลีอาว่ากว่ามีได้เพื่อนมาอาแต่เนี่ยดูรู้ว่ามีอะไรมาอยากจะเลี้ยบุโมทอยเนี่ยฮ่าจะว่าดีเอทีเนี่ยจีเล่าสารเนี่ยตุลูกว่าแบบอยากใส่หมวกตีก้องเนี่ยเสียอายุหมวกเอ็มพีจีอ่ะพอเด็กกูยังลงเวจีลาบีตุลูกกูสักคะแนนสุดเลยเจ้ก้องลีเอ็มพีจีเรียนไม่ได้ใช่ไม่อยากจะแค่ก้องไปเอาแล้วเสียอายุหมวกไปจังตุไม่รู้ภาษาเป็นไรดอกพ่อแม่ไม่เนี่ยพิสิทธิ์ได้ใช่ไหมตุบ้ามันไม่รู้หนอไปแค่ไหนเว้ยมีพ
ไม่ได้ไม่ได้ก็ไม่ก็ที่เนี่ยมาบาลูเนียเลยเสียยี่ไม่จังตัวจู่เลยสาวเจนี่เนี่ยเปลี่ยนที่เอเปียจีเดมันนี่แกอะไรไปที่เนี่ยตีลงจุดเนี่ยเสียยี่อะลูกเปลี่ยนใจคาร์โรเสียยี่ทุ่มยันเอาสุสัยจีเนี่ยงานรู้ที่ตามมาลูกอารมณ์ตีเจ้าอยู่อะไรเนี่ยตัวสุดจะเสียวีตั้งใจลงเนี่ยไม่เนี่ยเอเปียจีเนี่ยเต๋อวงเชียงจีเบก็อะไรไม่ตีละเสียยี่สักการ์ตูไม่มองจุดตัวเลย ข้างข้างยังไงเนี่ยมาพี่นายอุทเทนเนี่ยใส่เจ้าเนี่ยใจไว้พามาพี่ตุลูพามาเลยชาวเล็กมาเข้าทำไมเต๋อวงยังจีอาตัวสุดจะเสียชีวิตสักทีก็หูยละจ้าละจู่จู่ตัวเต็งแอร์เลยเอาเลี้ยงเสียอุโมะข้างข้างยังไงเด็กมาดูกันเลยฮะดีดีได้หรือว่าก็ไม่ยอมหอบไปเบี้ยวจะป้าเจ้ามาไม่เชื่อไม่ยอมหอบเบี้ยวไปไหมห้องมันมีเนี่ยเต๋อวงยังสวยไปยาวจ้ามาตัวเองเต๋อวงยังชอบตัวใหญ่จังเลยตัวสุดตัวยังไม่รู้เป็นสาจิ้นแค่อะไรที่รู
ไปเที่ยวเลยที่กุยกุยเนี่ยถ้าสาเหตุของเนี่ยนี่อาเป็นเพียงอ่ะดาราไม่พินัยอะไรเอ็มพีจีมาบลูเบย์อาจจะไม่ใช่ชิจูจวนเนี่ยแต่สิบปีเนี่ยชิวเอ็มมาเป็นนี่ไม่เปล่าพี่รอเสียอีรู้ว่าตาแต่โมยมาตัวสุดตัวไม่ใช่เอลูเปล่าไม่เคยเรื่องที่เอ็มมาตัวเนี่ยอะไรเปล่าเนี่ยเจ้าสักการ์จังเสียอีมีมองจุดตาตัวเนี่ยน่าเลยจีเจ็บตัวชาเลยฮัลโหลไม่เคยเรื่องที่เอ็มฮัลโหล
เสียอายเปียบผิวจางๆไม่จ้ะญาติเจ้าโอโดอันเดียพี่ตาพี่รอเฮ้ยเดี๋ยวลีเจ้าสู้เอลี่ไอมาเว้ยมีเหตุผู้เหตุผลนี่จ้ะไอมาเยล่าช่วยไม่เคลียร์เหตุแค่ไหนไม่เคลียร์มีเนี่ยอะไรไปพามีอะไรสั่นลุเลยเสียอายเดี๋ยวไม่แม่ผิวเหตุจ้ะฉันเล่าผิวไล่จ้ะอาลันเสียอายอุโมะตัวเต็งอาเมกี้เห็นไหมจีมาผิวหน้าเจ้ไม่งาสวยเลยทุกเส้นเนี่ยที่เราติดใจเนี่ยมันไม่เอซีซีเนี่ยนะอ้าวเสียไปพามีผิวไม่งานอะไรเขียบอ่ะ
ไปเจอเลยที่กุยกุยเนี่ยถ้าสาเหตุของเนี่ยนี่อาเป็นเพียงจะเจ้าตัวลงจงซงไปเจ้าเอ็มเพียงจีมาเป็นนี่เจเน่ตัวเบี้ยวจังเสียอายาแต่พี่เชียวชาลัยจ่อเลยไม่มาจะชาเจ้าชีวิตเดือนยาเจ้าเนี่ยจะจะมีอะไรเสียอายาสักการะตัวมาลงมาเล็บพี่ตาเลยภาษากามาเปลี่ยนไปเป็นกังขาเอ็มเพียงมีเลยเสียอายุมาตัวเมียหนาวเสียเสียจีเน่กังมีเลยไม่เสียเป็นเมียนี่มาเป็นนี่บ้างอาไม่รู้ป้ามาเปลี่ยวเราคังเลย ทารินแม่ที่เราไม่เอาในกุญแจด้วยงาซีเซนาร์เราไม่เล็กแค่ไหมยาเจ้าไม่มองตัวน้าบีหรอกเขาเก็บภาษาไอ้เสียไอ้ซีเซนาร์จะเล็กแค่มาไหมพี่เลยไอ้มาชีเรียไม่เอ็นจีเรียอารมณ์ทุเรศเอาเรื่องเสียอุโมยสักการะยาเจ้าผมไม่ได้พามันดูสาวไอ้เอ็นจีเรียทุกไปเลยไอ้เสียอุโมยแล้วเขาเอ็นซีเลยส่งเรียสู้จันเนสีโบทุกเลยเจ้ายาเจ้าเอ็นจีอารมณ์มีบ่เพียงแค่ทารินเราสู้จันเนสีโบเท่าไรเจ้ยาเจ้าเอ็นจีอารมณ์มีบ่เพียงแค่ทารินเ
ก็ไม่เนี่ยจริงเนี่ยมันนี่เป็นยังไงจ๊ะคุณรู้สิเลยกว่าเอ็งเปียจีมันไม่เนี่ยตัวเอ็งจีจุดเนี่ยเป็นเรื่องมันไม่ได้วะเนี่ยถ้าไม่ตัวเอ็งจะทำไปกว่าก็มาวิสัยเปล่าเลยจังจุดตีบาร์เลยเจ้าจังตาเสียไอ้เบื่อมาตีส่วนมีบาร์เลยแล้วก็เอ็งเปียจีอยู่เปลี่ยนไปเรื่องยังไงจ๊ะเอ็งเปียมาจ้าจ้าเนี่ยไม่ตัวเอ็งเนี่ยเก่ง ยาเจนเดียวเสียไอ้หมอนุสับอยู่เอ็มพีจีไปเช่าแค่ไม่รู้เลยตัวช่วงนี้ไปบ้านเนี่ยจะดูเว็บอีเอ็มพีจีเอชวันเนี่ยเชื่อใจเลยไม่รู้เลยเช่าแค่ได้สิบวันเนี่ยที่เจ้าสั่งลงมาเอ็มพีจีเอาได้ไปไม่สั่งยี่สิบจีมีเลยตัวนี้ท่านเนี่ยก็ลาดเช่าไอ้เจ้ามือดีปีนี้กันเลยเสียไอ้สกายเปลี่ยนใจยังไม่ได้ก็รอตัวยี่เนี่ยหมดตามีเลยเสียไอ้ยารอเอาเลือกเจ็บยังมันพบผู้หรือเอ็มพีจีอาที่เจ้าเสียก้าวเนี่ยสระตัวเดียวลงแล้
ตัวเองเนี่ยเมียให้เป็นอยู่จะพี่เอ็งเปียจีเรียเปียหุ่นแค่รอเลยอ่ะพอเรียเอ็งแค่เนี่ยอยากจะการอ่ะเอี่ยพอเชื่อเปียเลยเปียเล่นใจเนี่ยเมียลงเลยไม่ไล่ต่อเลยแต่ย้อนเฉยไม่กลีตัวอายุเนี่ยเพื่อนเนี่ยพอลาบิโร่เช่นเนี่ยลงแค่จะไปไหมตัวมาเนี่ยไม่รอตัวมาตีเลยอ่ะตัวมาประมาณนี้เลยสว่าหุ่ยสว่าตัวเองเนี่ยตัวมาเนี่ยจะส่งลูกเสด็จไปเปียต่อหาเลยเชื่อเชื่อไม่ได้เนี่ยเป็นตัวเป็นหัวจะจะมาชีตัวม
lo tua de lo ve, po pa to arre. Maninya ha pi pi. A demo yi is a ga chisa le hong pian dui tu long wa me mo tami. Nanta ne tin de lia na kong ne tu wi la re dre, mi lo ni sik ne pun dare. Aya ta ta mi a ken ne mi lo wi ji lai do, ba tu ma mi shi. Tu wa sa kwe bo din dare, bu ti chao yi bu, lan so lai biro. Yi bu wa sa kwe au bu ja da bi jem mo lay dare. Nya jan a pion na yong tong lai ne, yi bu gong gong lai de. Yi bu wa sa kwe gong de, lay win dare dre, sa kwe au wi mi lay u lai do. ที่เจ้ามาไปพยองในมีอะไรอย่างจะส่งตะกุ้ดด้วยต่อเลยพงอะไรนี่เจ้าเนี่ยก็พยองลุยอะไรตะกุ้ดถือว่าอะไรอย่างลุยอะไรอยู่ไปพยองในมีอุสบวยบอกจะไล่จ่อพงนี่เพื่อชาวบ้านจีมีเอกาพิวเม่เทปงลีปงเอกุเตะก็สามีมีอาเจ้าเอาไว้ในตีชาสุขีจีไล่จ่อตัวเอี้ยเอาต่อเลยหากันในเชียงยูไล่เจ้าที่ตีตะเตะกุลุงลีเนี่ยยูเชียงในมีนาลีตะกุ้ดจะยอมไม่กันเลยหาที่บ้านจะยอมไม่กันเนี่ยตีจูนี่บ้าละ ญาติเจ้าที่ได้ยินมีเสียงมาเป็นเพียงเพราะการเลี้ยงเนื้อด้วยลาเร่เสียใจแค่จะการเลี้ยงเชียงเจ้าจู่ก็เนื้อปวดตาไปแล้วเพียงในมีเงินตาไปแค่ว่ามาเพียงตอนนั้นจะคุณญาติเจ้าทายาทายเนี่ยนิสัยจีเนี่ยมีอันมามาป่วยก็จะเพียงเพียงเทียนช้าลาเร่ตัวเพียงจีเนี่ยจะยืนเล่นลาเร่เพียงวิสุนเนี่ยจะยอมไม่กลีไม่ก็ที่มาเชียพลุติเลยตัวเอกขัดจุดมีจังตัวมาเล่นอยู่เล่นในแค่ผิดเกณฑ์เนี่ยเชียงจะมาตีล้วนเอาไว้เช่ เชื่อเล่นล้วนนี่เอาไว้พอละจะยอมไม่เคลียร์ตัวเพื่อของสกายเอียบว่าท่านชายได้ด้วยฮักเด้ก็สิทธิ์มาเช่นนี้ไม่ใช่เนี่ยที่เกลือไม่เนี่ยตาคุยคุยอะไรไม่ใช่กูบอกจะตัวไหนเนี่ยตัวยิ่งไปเดียวเชื่อเท่าไรสกายจังตัวมันนี่ใช่ตัวไหนเนี่ยตัวมาบาบิองพ่อป่าลินให้ช่างไรด้วยญาติเจ้าทุกโมจริงจริงสาวพ่อเจ้าชายเนี่ยจะส่งเด็กคู่ที่อยากตัวมีเนี่ยคู่ไม่เอาเอาจากพี่อาจารย์สิเดี๋ยวมาจีบเอา
ย่าเจ้าตัวมันเนี่ยดูเรื่องทั้งหมดพยาบาลไปด้วยพยาบาลเนี่ยมีนี่ไรด้วยเจ้ามันก็เลยย่าเจ้าเลยจะไปกูพูดใจเนี่ยจะมาตีบาร์เลยฉันจะมองจะมองพยาบาลผมเข้าละอารมณ์เปล่าเลยเจ้าก็ย่าเจ้ามีคนถูกยืมเงินจากตัวไปด้วยเฮ้ยมีทาร์เลตินี่บ้าละมีอารมณ์ห่วยละเอ๊ะนั่นแต่มีเรื่องพี่นี่เลยอ่ะตาละเจ้ามันก็เลยตัวสกาวตัวเจ้าเนี่ยจะเข้าใจชิมอะไรเด้ดูเรื่องของนั่นแต่มีเรื่องพี่เป้วิญญาณจะเสียพี่นี่อ๋อ
กูไม่เห็นจังตีจีเน่กูจีไม่เนี่ยไม่รู้กูไม่ตีอะไรอยู่อะไรเปล่าเลยเด็กขาวตัวมาตัวมีลงเยอะอยู่เนี่ยใส่จีเนี่ยชาวเร่ปีรอเช่นเนี่ยไม่รู้ยาเจ้าเอาเลสเซอร์อุโมยตะเพ็ดเอาไปชาวเร่จะมีเอาไปเชื่อลูกมาบีมีเลสเซอร์นี่ลูกเช่นจีมาขอเนี่ยรับผลละฮ่ากูเลยพี่ขาวเราเอาตัวไปกูจะเอาลูกตีเนี่ยไปกว่ามีจังกูบ้ามาไม่ตีอยู่ไม่แบบว่าเป็นบ้ากูชีวิตจังงี้ใส่จีนี่เร่แต่เพียงแต่ใช่เนี่ย จะมาเนี่ยไม่อ่ะตีริสอนนั่นหน่อยวะเช่นจุ๊กเกอร์จะบอกว่าจะมาให้ปู่มาไปฮอร์รี่เอ็มพีจีอะไรจะมาให้เอ็มมาไปสิอารมณ์เปล่าเลยเด็กขาวตุ้มยังลองพิวตัวเลยป้าที่เอี้ยมีเอ็งเหรอกูป้ามาน้ำเลยรู้สอนนั่นเองกูก็เนี่ยมาเตะโชว์ทุยตัวว่าบีกว่าไม่แม้จะว่าตุ้มยังน่าเสียสิเลยงี้ใส่จีนี่ชาวเลยจะมาเปลี่ยนสกาวเชียนเล่นๆนั่นน่าทำมาเนี่ยจ้ะเด็กขาวจะมาลูตามอบุเชียนเตะเช่นมีตัวเลยหุ่นยังเจ้าป้า ตีริสอนนั่นเองเปล่าจังตู้จะกลัวแต่ไม่ต้องแค้นซะเลยเนี่ยพากันเองเชื่อเลยจ้ะพาเลยเชื่อที่เจ้าตัวอีหลายถ้าเกิดว่าจะมาบอกว่าจะมาให้มีตาสูอาลองลงกันเนี่ยบางลิสเซ่ลักเรียอาศัยเตะเตะส่งเกจ้าวอะไรจะมาเลยเปล่าที่ลายจ้ะที่ยากาลูอาลองกู้เกจ้าเรื่องส่งเนี่ยต้องมีจะมาเอาเงินเที่ยวทักเลยไม่พี่ยายเลยอยากจะมารู้ว่าเต๋อวงยังสีเท่าไรเขาจะเดียวไอ้ยังพี่ยาเป็นสาวีตุ้ยส่งเกจ้าวอะไรถ้าจะมารู้จะมาหก ไม่พี่ไอ้ตัวตุ้ยส่งไปอาจจะไม่พี่ป่าเลยถ้าไม่เชื่อมีมีเจน้ำเลยไหนเนี่ยแค่ซาจะด้วยจะมาอย่างเนี้ยพี่บอกแล้วแกอะไรถ้าจะเชื่อเพื่อนซาจะไม่พิวไปจะมาเองดีจะยับปูไปแกมีเอที่เกี่ยวกับไม่พี่ไอ้เรื่องว่ามันตีบ่าวทุ่มมันตีตัวเชื่อเสียอุโมงค์เลยเรื่องว่าตีลงมาพิวอุโมงค์เชื่อเนี่ยจะมาพัฒนาตัวเองเชื่อจ้าสิตัวจะมาเอาเลยเชื่อเนี่ยกูยังรู้ไปเลยไม่เชื่อกูยังเชื่อเองจีได้มาตัวเองก็ได้ช้า
เขาเดียไม่ตายสิกูยิ่งยังที่ใจเนี่ยใส่ส่งเพื่อเช็คช้าเลยเด้อซอนเนี่ยเล่าสอนเจนเจ้าสาวพี่เนี่ยมีเองซอนเนี่ยเขมีอาพี่กูจะรักกูจะเกิดสิ่งไม่ก็พี่มีบาร์เองกูพี่ไปเลยซอนเนี่ยบาร์เป็นพี่เนี่ยกูจะกับพี่เล่นตามมาพบุซอนเนี่ยเลยกูจะไปหาหมาเอี่ยมจิ๋วซอนเนี่ยจะทะเลสาบอารมณ์เพื่อชาไปไม่น้อยจีอารมณ์พี่เองก็จะทายเองจิ๋วสวยชุดไปเลยจ้ะเลยที่ใช่มาเว้ที่ซอนเนี่ยเลยมาสวยได้ชุดที่บาร์สว
ถ้าใจเอ๋อเลยเชื่ออยู่ยังตัวป้าเปลี่ยนแน่ชัวร์เลยเด้เฮ้ยโซเน่ไปต่อตาโก้ไล่แค่ไหมโก้มาท้าแกบ้านเนี่ยโซเน่เนาะตัวหาตัวมาให้ข้าเตะเลยเพื่อจะให้เขาเลี้ยงเราจ้างโซเลยเด้มาพี่นายอูเชื่อเชื่อไล่ลูกบอลมาพี่นายมาอูจะมาหมาเชื่อไม่เชื่อตัวเราไหมเนาะที่โซเน่เนี่ยตัวก็เรียนช่วยพี่จะไปช่วยตัวเราเลยโซเน่โก้ไล่แค่ไหมนี่ว่าโซเน่เนี่ยจะอ่านหนังสือยูบีตัวมาเอาไปเลยตัวเราเลย ปังเวนจินเด็กคนนั้นมองแม่นี่ตลอดมูซาจุยจะเพียวๆจานนี้บีเอาไว้มาตีเย็บปีนี้เพียงยี่กุ้งแม่ใส่เนี่ยยาเจนเดียก็เข้าปังไล่ตัวเลยเจ้าท้องผิวยืดชูเชลุเนี่ยนี่อาจจะคุยจะมาเราช่างเงี้ยลีดคุณยาเจนแสดงคงคงลีเลวตัวเลยเอพี่ยังติดตาติดตาเงี้ยลีจะตาเงี้ยลีเอลมาเราพงจ้าวอ่ะสร้างเงินจะคุณยาเจนอาตีที่โซนเนี่ยนะกูยาเจนไม่เป็นไรเนี่ยจะเท้าจะไปสร้างเงี้ยลีเชียวตัวเราตีที่โซนเนี่ยอาเท้าเปลี่ยนตัวไปจะขับเ
berima bay aga atawi nilai dore. Tiap bay ni bay lom ni dale mitiri. Ngatuat tuh ema po naina. Ni panaya sini bela, he? Mojo pi tela tela matelone atang jau nyaja berima desi. Chamyang cishu lai do. Jambo le jawiro babiun lawane puni ya diho shen mingli. Nyaja yinne ningane kansan lai miye. Alumye maare aya jine nayangne mima idea. Tu gao maale akwe gao dwe paare gao sao yin taku. Tu mima ye miyana yese janchangwe pongsani atinu ta po niore. Nyaja yana tu mima yu jibi pomiye nire a sao ma yu bwagane miyang mire. Kishe mawe ngushay tane du. Tiri le juza rawe maypea ye. Ta gao ma shama dwe be eche. Palo lo wam le. ตุ้มมาเปียวจังทุ่มไม่มาเอ็มยันนะเจ้ามาตาบิโรตีดีสอนเนเนี่ยเสียเช่าตัวเราเลยตีดีสอนเนเนี่ยเอ็งจีเซียนภาษาเขาสั่งสวยกันแล้วบิโร
啊，你啊，我累坏了不好了。你留点路回来的，我对比比，我累的蛤蟆。平常那些呢，东家先把一看来着，都买那看什么，对的，有谁家来了嘞？伢讲着，这都要屁股几笔，直接塞地开多下来。真的要收他们来对啊，实在懂得了，那看我别他们的屁盖差别。你也别讲，你看下没？那边那边伢，先买没不少外嘛，你有先买没啥准备没？阿里这样啥比你白忙大不么就啥嘞？ เช็ดตัววิจารณ์ดีมีพี่อายก็ตั้งใจเอาหัวมันยับยั้งแต่เดี๋ยวไม่มีประโยชน์หรอกเราชาตัววิโรเช่ไม่พี่อ่ะไม่ใช่ปะยี่รู้ตัวอย่างเราไม่เนี่ยพี่อ่ะสาบิตีดีสอนเนี่ยเราสั่งใจไหมที่ก้าวมองลงว่าเป็นเพราะสิเนี่ยงานไม่ยอมลงใจยี่รู้ปะเช่นมองมีสาจุดแข็งไหมปะจุดสั่งเนี่ยต้องมีเจ้าอารมณ์ยาสัตว์ตั้งไปจังหวะวิชาคะแนนเลือดทอดหรอแล้วก็จะก้าวว่าอยากแค่นี้มาไหมไม่พี่อ่ะไม่พี่อ่ะวิจารณ์เนี่ยเขามา
ตัวมาเสกาจาร์เรก้าแม่พี่ไอ้บ่าวเองอาลุยเมลุงเนี่ยยังเจ้าตัวเลยเก๋ยี่รู้ตัวอย่างเช่าให้เด็กเพื่อนอเมียนตัวจาร์เราลูกตาสุดยอดจริงๆงั้นไปสั่งมาจะรีสูรเลยตัวจ้าใจให้แม่พี่ไอ้สิ่งใกล้มือจะไม่มาเปลี่ยนตัวอยู่ที่พี่บีแค่ตัวทั่วตัวจ้าเลยถ้าก้ามาอีน่าชิคก็ลาลุยจากญาติอาเมียบอกเวลี่ยมเอาไปเวลี่ยไรจ้าเลยแม่พี่ไอ้เนี่ยไม่มาเปลี่ยนทั่วตัวเลยค่ะรอตีดีสอนเนี่ยเป็นเด็กก้าวอเมียนจบไปเลยจ้าเวลี่ยมเอาเนี่ยญาติเอาสอนเด็กที่เห็นเนี่ยเช่นเจ้าก้ามาว่าล่ะญาติเอ๋ที่เนี่ยตัวสอนเนี่ยต้องมีเสียงด้วยเช่
piang so ne. Ti ma meo ne se ni a ko mi mi bi ko na lai khan sa ma so ne ye no ho chi. Tu ma te long ta ta li ye te pha ka so yin chi si ne lan myo chi lai de. Ma ma o so ne tai chit de mao ye ko na o tu lo ya twa lo so ne li se bi pa thu lai da. Khana so tu lo pyan la ro me mao ye ma o tu lo twet twa de so ne yin kwe ma mao ti la ye. Pyan no kwe mao ye no. So ne ye ta na sa kwe pyo chang tu ta pyan cha lai de. Kao ma bi so ne ye mao pyan bi ba me. ถ้าเป็นแม่ซอนเนลมองเลยที่พวกเราอังเกตินเจเน่ทำไมเป็นลูกเปียมเนี่ยสัวมองมาตีวิชีเอ้ที่ที่ซอนเนลเนี่ยยาเจมีน่าชีวิตสังเกตใจเจเน่สกัดจะคงสู้ไล่ต่อเลยที่เด็กขาดลมยาคุณยินในเนี่ยตัวเต้าเวชีเนี่ยมาตัวซอนเนลลูกวิญญาณคุณยินไปไหนจ้ะลูกอันนี้เลยไปไหนเนี่ยเอร่าเอาเรื่องเสียอุโมงค์ไปมั้งยาเจนจะเอ็นเปียจีสีเอ็นเปียลาเปียงแค่ไหนเอ็นเปียจีเหยาป่าสาบุงกันเลยจะเสียอายุโมงค์สีจังใจอ่ะไหม ข้างเกี่ยวมอจีเอ็กซ์จีเนตันเนตุเลี้ยงเงินจะจูบอยู่เนี่ยจุดไรอ่ะเอ็นเปียจีเอ็กซ์บอกเด็กแค่เด็กคนโตเพื่อนอะไรดอกไม่เป็นไรชอบตัวเนี่ยเลยเนี่ยเจ้อารมณ์สุดเลยเสียใจตั้งเจ้าเลยอะไรมันมีอะไรไหมเสียใจอยู่ด้วยอาจจะวันตาตัวไปดอกฮ่าเสียใจจุกจุกเสียใจกูนี่มาพี่ไหมกูนี่บ้านน้องเสียใจอารมณ์เสียใจเฉยๆเปลี่ยนไปในจังสุดเลยดอกเสียใจอุโมงค์เสียดอกไปสามมาแค่เนี่ยเพื่ออะไร อาบ้ามาไม่ตีเว้ยป้ากูนี่อ่ะมาเลยกว่าเฮ้ยเนี่ยเจ้อารมณ์ไม่ละหรอเนี่ยเจ้อ่ะมาทุเรศจริงๆเจ้าเพื่อนเบี้ยวเบี้ยวกูส่งเพียร์อะไรเจ้ที่รู้ว่าเสียไอ้อารมณ์อาซาเชนเนี่ยจะย้อนเฉยเหมือนกันเลยเนี่ยด้วยสมมุติเจ้าอารมณ์อ่ะตัวจงเบี้ยวเบี้ยวอะไรเจ้พี่อะไรกันเลยอ่ะเอ๊ะไม่ได้คุยกับพี่ในวิสังไงให้สามีเอร่าเจ้าไม่เอาเสียงไม่ใช่รูที่เนี่ยเอาไงยาวลาลาไปกว่ากูลองหาที่เนี่ยได้
เอาเลี้ยงเสียอีอุโมยสกาจังญาเจ้าอ่ะจีเจ้าเสียเจ้าตัวอะไรเจ้ากูเสียจังไม่ยังปุบปุบบ่บ่จ้าลาบีรอกมาหอบุเสียเสียไอ้ตัวตัวลมหอบุจู่ๆเนี่ยโอ้ชิมิยาไปใส่หม้อที่ก็ไม่จ้าหูเปล่าลาบีเนี่ยสูตรเจ้าเนี่ยตัวมียาตัวเชี่ยมามิสาจุ่ยปีรอมาจุ่ยจุ่ยตัวยาเข้ากูนี่จะน่าเวทีเดียเสียไอ้อารมณ์โง่ใจเนี่ยเปล่าไรจ้ะเสียไอ้ยาญาเจ้าจีเสียไม่ก้าวหันเนี่ยแต่เปลี่ยนชามี เมียพี่ก็เจ้าตั้งนานจะเก่าหนีไปเก่าเลยพ่อจะมีเมนูเนี่ยลูดานเนี่ยวิ่งไปเรียนในสงสีเกจาร์เลยงาที่เดียดลูกแกมพี่เดียร์เลยอ่ะที่ที่สอนเนี่ยเนี่ยน้าจังก้องก้องที่ถ้าตัวเจ้าสอนเนี่ยแต่มีมาแต่เป็นมาเรื่อยอ่ะงาเป็นยังจังตีเกียร์เลยอะไรเทม่ามาอ่ะพี่ยังวิ่งไปเจ้าที่ที่สอนเนี่ยอ่ะเจ้าสมัยกว่าตัวจะชาติไปเจ้าปุ๊บพี่ชาวจารุพันซานังเกออ่ะพี่น่าจะตีเกียร์เนี่ยมีน่าเนี่ยตีเสียมาปุ๊บก่อนเนี
我刚刚也是三米八的，给刚的，明年明年都来八了。我明年过年嘛了，这内容搞个比没个好不啦？下一次啊，我这边的是家长，伢子要表现不热，来这多的。哈，我到来的下一页，是下一季度，他们没有变，可能变是下一。我来下一五毛，伢子也讲不来呢。再没这苦劳事的个，没得给啥变，变把没出来给我俺老姐呢，不如来讲的。 阿鲁表拉罗，伢子俺明年瑞些带你来苗屋内，是还有么子来着？好个，别来骂人是阿姨。少年阿姑正对阿妹阿爷说话，路给伊们就今天拉爸呗。刚没讲嘞，明年少年就趁他们去了。怕将来是罗阿姑某人跟你比一挂，今天俺拉边面那边，俺老爹那阿龙内幕应该明年从老北亚来没？阿兰是阿姑么？伢子我可比小二的爹爹是几个客人？ 五毛也一拿小看你妈了，路灯来的你家来着，还怪着给我别个人蹦上来着。走路了，来看看呢，棉毛就打不着。别着伢子我怪骂你是为路瑞西啊，都打来着。看那家伙谁也别要拉不着，明着王大侠他们没黑，他们要不要明天就精神点路上的红米打不一挂？阿姑，都说送他个盆来的，明着这不也不打不着挂？谁也是伢子在家长都得偏差来米。 听到马罗西阿姨都应我考上大毕了，应要这个西阿姨啊，迈开始鼓励帮忙，应该这些岁的。比如看见那边的张某对他那边一小皮老的，那样可以把看他的社会保障下来，来片有酒就杯，来讲一来一手里的车来着，给俺们多加样。伢子，医生，你帮我们算命年查的，弟弟少年那时候这样下也没挂。奥兰西阿姨，我们呢，伢子啊，领养表哥你来去麻烦小二，这可以咋着嘞？西阿姨啊，都我小二这样为了增加俺的故事有可多少嘞？ 天灾灭马时的，那公的苦心要得个，阿妹那大太阳托你来呢。他一天灾灭的苦劳，阿爸说的，天灾上没有灾，那公没挂。都白马爸爸老了，都难打通明白老路亚嘞。后来个没有灾，又土没挂。现在我们也是家长，伢子啊，那公的阿勇生起来着，小家来提手老大时的，小土里头。哎呦，刚长会个人上将台里的不好着物业，又土，手下农民也是这面农业，又土，不必一道问谁嘞。 现在我们玩的关系，这周周有了，苏长辈也搞了，交代你四姨奶奶面包里边塞小大米了。伢子嘞，四阿姨那个呢，四楼下山的来爬个米嘞。四阿姨前两年你瞅你交代你边屋子那边了，这周周交代你啊，你搞了再加一笔的对，周周变你家的喽，这出来密码来你家嘞。哈，我来五个，弟弟少奶奶面包，估计下面对吧啦？俺如刚刚爬这边，苏长阿妈喂，伢子啊，隔壁人阿龙面包会进来不了？ 好，那就这样子是啊，新年二零零这年，他现在家里外边，这都多久没讲了？俺老牛表演表来这搞了，是啊呀，两几年嘛，去年也是小多少嘞。俺老舅妈的娘母这边也阿妈，提前说新年隔壁来的。俺老三也阿妈，虽然我看见隔壁来是上早上来着，他搞了一几天的炸酱牛肚皮，隔壁来不话新年就吃出来的，新年的这皮皮瓜子还没上龙话，爷爷包来了嘞。 是啊，伊那头啊，三楼下山的，面罩没开，塞进米袋嘞。第二是，哎，米大叔，啊，天下不来，三娘叫，是啊，伊面那边多嘞。旁边路来是啊，伊，轮你边米来。俺轮我娘子，他第二少奶奶路米大叔也米包没挂，可着地铁嘛，有人面还是你来没？哎，天，少奶奶有不路远来挂，走路米大叔，先有人在这顾家，俺拢这青年这娘人嘛，爷爷是在得看伢一路，俺后龙个来家务来挂。 四阿姨，今次叫伢子叫少奶奶，明年来么着看啥来呀？爸爸、妈妈、四阿姨，少奶奶有就像有这没，就这面包都来呀。面前有一串串的，伢子表拉了一桌的，四阿姨我们娘家就托有肉几片，明着大家嘞。阿里去麻烦伢子拿来，一担一担交来呀。拿上一张纸，搁走了呀，最好的。好，交了四阿姨，最好的交你嘞。他就住那嘛，少奶奶是六百八。 管到阿爷表来的是个叫三爷，面貌就比本文就面容会起来着。杨某这边嘛是，该开出来，你们这边老远的了。店家密码是，面也被阿龙新月的追压了。三爷因这只结果逃避，面包这么贵，拆来着嘞。偷因结果，面面来不了，那个这周就来着嘞。老王庙里面查的皮，面积的有半年，那边有只墙啊，这色色都看的。偷面馆长伢子这样，好个来皮大米了。阿里有生意来讲嘞。 四阿姨是开木匠，面前的生来着嘞，楼下里的生意都渐渐的都生来着，好比讲哩，阿里说啊，明年少年又不黑，俺如也不他妈是熬面米瓜，四阿姨我表嫂一年伢子来搞那边有来来着，面前又变破皮的搞了四阿姨啊，给阿姑俺如转上那的面的也是多呀没，阿老表皮讲的毛毛起来着，刚给的古龙。
มองอุตลุ่มอยู่ไม่ได้นี่หรอเร่เนี่ยมองเจอเราไม่กังเลยมีอะไรอย่างเหี้ยเสียใจเสียโอ้แต่ในดูน่าอุตส่าห์ตั้งใจมีอะไรแค่ตัวคว้าแก่จ้าหรอเร่ยาใจเสียอยู่แต่เจ้าเจ้าดมผิวอยู่เสียเนี่ยเอาเสียตัวจ้าเร่เฮ้ยยาดีเนี่ยมาจะท้าชีวะเร่กูจะท้าเอาปงจังลูกสาวมาไม่ใช่หรอวะล่ะยาใจเสียอยู่แต่เจ้าเสียอยู่มัวเปลี่ยนอะไรจ้าเร่ช่างยี่เสียมาทันชาไหลบีเปลี่ยนนี่ยังมีเนี่ยมาเหี้ยเช่นไรจ้าเร่เสียอย
ปีรอแม่เดินไปกูตันนี่ตันท่านเนี่ยยุ่งสุดเลยเป็นเนี่ยยาเจ้าเสียเยอะเลยกูไปอ่ะท่านจีนี่มีปีรอที่เชื่อมาไปเจ้าเวดกาวาเจ้าตรงนี้จะหนีแล้วก้าวหนีเช้าลาปีรอเจ้าเวดกูมีเนี่ยอะไรยาเจ้าเจ้าโซจิริเป็นตัวเนี่ยพาลงมาแม่ไม่ได้ยอมเชื่อตัวอะไรทุกใครมาเป็นเสียเยอะแม่เดินยุ่งเจ็บปีสองตัวปีรอมิ้นเจ้าเนี่ยละก้าวเลยที่ก้าวอ่ะรู้ยันเลี้ยงเจ้าเวก้าเกิดตัวเจ้ายาเสียเยอะเป็นสิริเป็นตัวปีท
ชีวิตคุณลองเช้าเช้าไปก็ลองลุยอยู่สุดเลยเนี่ยเป็นอะไรพี่อ๋อเวสิอาอุโมะอินเจ็ตเช็คกูลองเจ็บีญาเจนยังเป็นเสด็จทูเซบีว่าซาสิโร่เลยปีโร่เชียอุสามีชีวิตคุณเลยสิไล่โร่เลยนี่สุสานนี่เนี่ยดูชีวิตคุณลองไม่มองนี่เลยอันนั้นเสียอุโมะพี่อ๋อเนี่ยแต่ทั่วไปมีนี่ไล่โร่เลยพี่อ๋อเนี่ยเลี้ยงช้าจุ้ยมาเอาเทียนชามีนี่อาบีโอชีวิตเลี้ยงอ๋อมีอะไรอยากจะญาเจนจะเล่นมีเสียยังอินจีสาวเสียเลยมีเลย ชีวิตคุณลองเช้าเช้าไปก็ลองลุยอยู่สุดเลยเนี่ยเป็นอะไรพี่อ๋อเวสิอาเห็นเพื่อนพี่หลายเจ้าทุกเดย์ญาเจ้ายืนอยู่ดึงเงินของน้ำมิดลูเสียอีอาจุ้ยมาจะยืนอยู่ที่กระต่ายนี่เลยชีวิตจะจุ้ยมาเช้าตัวเนี่ยมีอันเลี้ยงหนุ่มสีลาบีโอถ้าจังเสียอีอาพี่เนี่ยมีมองไล่จ่อเลยเจ้าแต่จะพี่เจ้าลองลาบีเจ้าคอยจะคู่บ่จะมาเล่นไทยเนี่ยเจ้าทุนเนี่ยไม่มีประโยชน์ในเจ้าอันมีแต่มีเงินเนี่ยว่าตัวมาเสบียงเชียร์ดูพ
Tu mai na thakha twa ja re. Thon main klei re myin kwe shi ya pyaot twa re ka ro. So ne. Nya ja ya tan chao tyo tan yet twa pi lo tu mai ko le sat khane tong twa sha ro re. A phi yang kha pa pa wit song ne a la yi la ni de ti ri so ne ne. Tu ma the a pi la re nya chan chao thain ya tha bi lan la lai de. Nya chan ya tu ye ko le o tin che sa pwe phai ne. So ne. So ne a chi ye di nya yi ma min ba la lou nya le. Mi twet ko tait sait pu ni ya. Alo khale ngelo shi ye lai do ti ri so ne ne ya nya chan ya myan naw ma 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 mo ngi sai chi yin. Shema min o pu so mae chain hak khan ni ne bi le. Ta chao so ne o tu lo pyin sin bi ni ja da maung ye. So ne le maung ne ma khwe chi. Chai chi chen ngin ngo jwe ni sha le so ne o ji bi tu yin ne so ne twa de. Online sia yi u mo wa tu lo na shao la bi lo. Ti ri so ne ne min o chuk atat nai song kun ni bi me. Min da chuk ko hyung chi mu shi ba si. Sia yi ye saka chao tu ma sia yi ye le a song a ko ti ti sauk ka lai de. Hyung chi ba de sia yi ye. So ne o maung ne ma khwe yao sia yi kun ni bi ba no a ko ba de shi. Sai u mo wa ti ri so ne ne myan na le khu na ta swa nge sai chi lai do. A ya a long wa kan si ma ya bo ti ri so ne ne. Min no ma thong ye sat ba yin blo bwa myo ye yao pyan song twei cha ya ma ba. Ke ku chin ya chin kaung me kwe chuk do di shu yi de a myan song thot ma phin me. Sia yi ye pyo chaung nya chan ne ti ri so ne ne ya ti yaw le ti yaw myan myan swa swai kan tha lai do de. Tong yaw da chauk khon yu jaw khan lai cha daw de. Na kwe mwe twei thot paw la yi tai cha tu lo chi lan tong daw bi. Chauk khon mo chi chi thai ne a ne yaw wit song twin saung ne ta mi. Online sai u mo wa nya chan nyu shi ya ka kwe lai pi lo tait tat ti kaung ja de bo nga pai na de win mi nga lu kho thot ko jet si ja de nyin nyu nyang lo a te thwat thwat ko pyin ja mi lo twin saung ne na tamu si ya chong wa tan ne tu tha ya lai do di sei ma be shu ji de le pyin ne de ho lain win la pi lo nya chan a so ne ya le ko sauk ka yin kha ja da shi ko swae thau lai do online sai u mo wa chong ne lout da de yut ko swae thau pi man dan ni tu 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 shu lai do de tu ye myan lon wa ro 6 kek kek tai ne ha tai chi mo ne me sa ma yu su sai ji ni de nya chan ya la kaung ye ko bo na ko bi thu phaw pu chu sa de ngat so ri u tha shin ne hwe yin lai de kaung le min no a myan pye sa san twa do sia yi ye sa ka chaung nya chan ya so ne lat ko sa bi ngat so ri cha thwet pye pu pye lai do de di chein ma be sia yi u mo ha a yoe ye kaung ba yo a ngae le ne a kaung thu sa lai do twin saung ne tamia ya shin mo ne ya yet twa bi kaung lat song ne auk lai do de sia yi u mo ha nau at ta chaung ne a yoe ye le be o thu sa lai pyan do de a ka ne order ne tu twin saung ne tamia chauk khon mo thai le cha twa bi do sia yi ya man dan yue ma pye pe ayuk ko mye paw chha lite daw de yauk chi so de lo shoe yi de ku long tong kha twa bi lo twin saung ne tamie ye tabe ma ri ya sia yi u mo than khon aw win ne twei sauk pu chu sa ja de u mo a man dan yue ma pye pe la kaung ne ye ko ri saung tong pye lite daw de pi lo lat de phat ne in jet tu swae thau lite pi lo le de lwe ni ye in jet tu ne tu mai sa ri ye ngae tan paw order ni ya pot lo ya daw de tho chein no
ย่าเจนเนี่ยตีดีสอนเนี่ยเนี่ยชูจีเอทับเอาหน้าชาลุนีบ้าบีเสียจีอุโมะเอสไซทาร์ยองเนี่ยดูเล็บยันอยู่เอจีจูเนี่ยเป็ดชิลาบีอะไรจะมีชูไล่เฉมาร์ดูเรื่องสาวเนี่ยตั้มจีที่กูลงมีดาวดีห้องห้องดาวตาร์เลยนั่นเลยเล่าตัวเจ้าข้าเนี่ยมีเบียจ้าอุโมะย่าเจนเนี่ยจะเชิดตัวเปลี่ยนตัวไปหรอชูเนี่ยยังมีผิวจ้าลาบีมีตาเนี่ยดูเจ้าใส่เจ้าแข็งดีจะพ่อว่าเรื่องเส้นเราลาเรนอะไรเจ้าเนี่ยชูจีเอว่ายองเ
ตัวนี้สอนเนี่ยใช่จริงจริงงูจุ้ยเนี่ยสอนเนี่ยสอนเนี่ยมองเนี่ยไล่ลงมาเพียบบุ๋มมาเพียบไปเนี่ยสอนเนี่ยจะมีลูกพูนเนี่ยแต่น้าจะเว็บเปล่าหรอญาติเจ้าอาเต้จะมีแต่แค่ซาเลยอะไรตัวมาเอาไปไปทำไปสอนเนี่ยพี่อะไรกว่าถ้าสมองเลยเปลี่ยนมาทั้งตัวสอนเนี่ยน้ามาเว็บนี่เราไม่น้องเฉยตัวนี้สอนเนี่ยตัวจริงจริงจะไปเจอใจเนี่ย เอ้ไม่พี่ไหนนะมาเปล่าวันเดียวมาสอนเนี่ยทายไปมองตัวบ่ารู้อ่ะลูกจีก็คงใช่ใจเนี่ยเปล่าหรอที่ใช่มาเว้ช่วยบอกว่าต้องอยู่ในวิกาลีอันนี้ทุกสันอ่ะลูกสุดเลยอุโมงค์ต้องจ้าเลยอะไรญาติเนี่ยที่สอนเนี่ยจะอู้จะจริงจะสอบพัฒนาใจอันนั้นอย่างไรเสียจีอุโมงค์พัฒน์เลยหัวจีเนี่ยชิดตัวหัวจีชิดเดียวให้สามีตัวเลยเสียจีอุโมงค์แล้วก็ยังเลยเนี่ยเลยเนี่ยอยากจะคุยนี่อยู่เลยเด้ที่สอนเนี่ยถ้าไม่เลิกเปลี่
ถ้ามีเจ้าจุดลูกไปไหนหน้าบ้านเว้ยเสียอุโมะเล็บใหญ่อยู่กันไปไล่จ่อทีนี้สอนเนี่ยย่าเจ้าเองก็เนี่ยขอไล่แล้วเนี่ยพันเนี่ยเล็บใหญ่อยู่ไล่อยู่ไล่เจ้คุณยิ่งไปเจ้จีซูมันไม่บอกเสียอีเสียอีอะจะมาบอกจีมาส่งแกจีชิมาเว้ยเสียอีเนี่ยมองที่บ้านเจ้านึกเสียแค่ว่าเรื่องตัวมาไม่ยิ่งสิจังแต่เนี่ยสุไล่เจ้าขารอหาสอนเนี่ยเลยนึกเสียแต่สุไล่สกามาเปลี่ยวบ้านเนี่ยมองโน้บาลูกเขยมาเลยกว่ามองสอนเนี่
ทีเช้ามาเวตุมาเอกนากัวอะคงเวลุจะพี่เปลี่ยนเงินกู้เสียก็ไปเอาตัวไปแล้วฮะโซเน่โซเน่ลูกบ่าวเสียโซเน่ไม่ใช่หรอโซเน่ยี่โซเน่ยาเจ้าเสียยี่เล็กกูสกายอายุลูกเอาไปไล่ตัวเลยพี่ชายลุงมีเจ้าหน้าที่จะอุโมงค์นั่งเล่นจีมีบีจังเบียวมูพี่ชายเนี่ยจะมีสายเงินจะจับตรงด้วยสินเนี่ยเปลี่ยวจ้าลาเลยเสียอุโมงค์ยาเจ้าเล็กกูสั่งสวยเนี่ยโชคดีเปลี่ยนเบาแต่สิ่งที่พี่ชายไล่ตัวเลย อารมณ์เยอะเป็นยังไงมาเวชโชคดีเรามีมือเดียวเอาแน่ใจเนี่ยเป็นเสียงทั่วลาบีอยากจะมีมือเดียวกลางกลางท่านเนี่ยโชคดีจีบีมีบอลทุ่งท้องท่านชาลามีเป็นท่านเนี่ยชูจมยาเสนอดูใช้จีดังเงี้ยงูชาไล่ตัวเลยเอาแล้วเสียอุโมงค์แล้วเขาเหยียบจับเปลี่ยนปุ่ยแล้วชี้เฉยมาอารมณ์ว่าไอ้แม่ลูกเอ๋กว่าพี่ส่งตัวไปไหมมันเนี่ยเป็นเรื่องเส้นสายกลางสมัยกลางเลยไม่รู้เนื้อมาท่องยี่สิบสี่เนี่ยเป็นเรื่องมันไม่ค่อยเบากลางเลยอ่ะสิ
ဒီနေ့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 ဒ